గైస్ వెల్కమ్ టు ఛానల్ నా పేరు షరీఫ్ ఛానల్ పేరు షేకింగ్ బ్రదర్స్. మనం ఇప్పుడు పోయి మనం వీడియో స్టార్ట్ చేద్దాం. వీడియో ఏంటిదంటే మా ఇంటి పెరట్లో చెట్లు ఉన్నాయి, మిరప చెట్లు ఉన్నాయి. మనం దాటికి వాటర్ పెడదాం. లెట్స్ గెట్ ఇంటూ ది షో. రా రా ఇద్దరు రాబా ఇద్దరు ఈ చెట్లే చూడు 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 ఏ చెట్లు హై హై ఈ చెట్లు వాడిపోయినాయి. మనం వీటికి నీళ్ళు పెట్టాలి. ఇక్కడ ఉన్న చెట్లు పెట్టు కదే కొద్దికు ఈ చెట్టుకి మనం నీళ్ళు పెడదాం. హై ఇట్లా రా రా ఇదా అబ్బో చెట్లు పెద్దనే కొన్ని వాటర్ పెడదాం. ఎండిపోయినాయి. ఇది కాదు ఈ చెట్టు ఏ ఫోకస్ బైక్ ఫోకస్. ఇగో ఈ చెట్టు చూడండి ఇట్లా ఎండిపోయిందా. మనం బోరు మీద మా ఇంట్లో బోర్ ఉన్నది, అదే బోర్. ఆ బోర్కు మనం స్విచ్ చేసి ఇవన్నీ నీళ్ళు పడం. ఫస్ట్ అయితే పంపు తెచ్చుకోవాలి. ఓ కెమెరామెన్ రా దీన్ని కొద్దిగా అది గుంజుకోపోవాలి. అయ్యో నీళ్ళత్తా నేను ఎడుగు పోయబ్బు కొట్టాలి. ఒక్క నిమిషం మనం పంపేది అన్న కాదు పంప మంచి మమ్మీ బోరాయ్ అయ్యి ఒక్క నిమిషం బోర్లు వచ్చేటట్టు లేదు. వస్తుంది అయ్యో కరెంట్ పోయింది కొద్దిసేపు ఆగాలి. సరే సరే మేము బంద్ చేసుకుంటాం కానీ అగ్గో ఇదేందా అదే అగ్గో వస్తాను కొద్దిగా దీన్ని కొద్దిగా ఇంకా ముందు పోతావా ముందు పోనీ ఏం తెలియదు ఇక్కడ ముందుకాను. అగో ఇదేం చెట్టు నాకు తెలియదు కానీ ఇదేదో చెట్టు నాకు తెలియదు కాదు. అది చెట్టు ఆ చెట్టు చూడండి ఫ్రెండ్స్ అగో అక్కడ పోయింది అయిపోయి దాని పని. మనం ఇంకో ఈజీని మనం దీంట్లో వేద్దాం. మళ్ళీ ఎక్కువ అయింది అనుకో మళ్ళీ పోయింది మనం దీంట్లో వేద్దాం. రైట్ ఇంకా మనం దాంట్లో ఇవన్నిటిని మనం నీళ్ళు పెట్టాలి ఎక్కడ అక్కడ దాకా. అగో నీళ్ళు అక్కడ పొంగి పొరలాడుతుంది, ఇక్కడ నీళ్ళు బాగా పొంగి పొదలాడుతుంది. ఇప్పుడు మళ్ళీ ఈ పొక్కలు దీంట్లో పెట్టాలి. మనం మీకు పట్టుకుంటే దాంట్లో పొక్క అవుతుంది, మొత్తం బాగా మగమవుతుంది. ఒక అక్కడ అయినట్టు పొక్కలు ఇక్కడ అవుతుంది. అబ్బా ఇదంతా పెరడి ఇలా పత్తే చెట్లు. ఇక్కడ నువ్వు అక్కడ కొద్దిగా మిరప చెట్లు అదేం చెట్లు గది మక్క చెట్ల తెలియదు కానీ అది మక్క చెట్లు. ఇక మా మిరప చెట్లు కొన్ని బెండకాయ చెట్లు వేసినాం. నేనే వేయలే మా అమ్మమ్మ వేసి. అగ్గో
ఈడ కూడా మళ్ళీ పొంగి పొరలాడుతుంది. ఈడ అబ్బా కొద్దిగా జరుగుతా మళ్ళీ నా మీకు వచ్చింది అనుకో ఏమో నా పని కూడా పొంగి పొదలాడుతుంది. అడే హిజక్యం రేమ్మే అయ్యో చీజ్. మనం ఇంకో వీడియో ధూమ్ ధామ్ తీన్ మార్ చేద్దాం. ఈ వీడియో అంటే కొద్దిగా ఫస్ట్ వీడియో మాకు కెమెరా ఎట్లా హ్యాండిల్ చేసాడు నాకు తెలియదు, మనం మంచిగా హ్యాండిల్ చేస్తాడు. ఏమనుకోకరే ఇగో అన్న దీంట్లో పెట్టండి అది అయిపోయిందమ్మని తెలివి. ఇగో మనం ఇంకో వీడియోలో ఆ లాస్ట్ దాకా పోయి ఆ లాస్ట్లో ఏమన్నా చూద్దాం ఓకేనా. ఇప్పుడు ఇక్కడ వామో నా జరుగుతా నాతో నా పని కూడా ఇది. ఇక్కడ కొన్ని చీమలు ఎక్కువ ఉంటాయి, నేను గందుకు ఆ మూలకు పోను. అక్కడ ఏమనుకోకూరి కొద్దిగా బట్ట కట్టిన చీలలు కట్టిన ఇక్కడ నుంచి ఇటు ఉన్నది, మళ్ళీ అటు లోపలికి ఉన్నాను తర్వాత చూపిస్తాను. ఇప్పుడైతే చూడూరి అన్న దీంట్లో పెట్టానా తమ్ముని మంచిగా తయారు చేద్దాం ఇవాళ ఎట్లా